بسم الله الرحمن الرحيم. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، މާލެ، ދިވެހިރާއްޖެ. 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي كتب الصيام على عباده المؤمنين، والصلاة والسلام على نبينا محمد المبعوث رحمة للعالمين، وعلى آله وصحبه أجمعين. ހިޖްރީ ސަނަތުން 1447 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 29، މީލާދީ ސަނަތުން 2026 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 17 ވީ އަންގާރަ ދުވަހުގެ އިރު އޮއްސުމުގެ ފަހުން، ދިވެހިރާއްޖެ އަށާ ބައެއް އިސްލާމީ ގައުމުތަކަށް 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެންމަތީގަ ހުންނާނެ ކަމަށް އިތުބާރު ހުރި ފަލަކީ ހިސާބުތަކުން ކަށަވަރުވެފަވާތީއާ، ބައެއް އިސްލާމީ ގައުމުތަކަށް 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެނުނުކަން އިތުބާރު ހުރި މަސްދަރުތަކުން ސާބިތުވާތީ، ރަމަޟާން މަހާ ޝައްވާލު މަހުގެ ހަނދު ސާބިތުކުރުމަށް ދިވެހިރާއްޖޭގަ ޢަމަލުކުރުމަށް ހަމަޖެހިފައިވާ އުސޫލުގަ ވާ ގޮތުގެ މަތީން، މާދަމާ މީލާދީ ސަނަތުން 2026 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 18 ވާ ބުދަ ދުވަހަކީ، ހިޖުރީ ސަނަތުން 1447 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް ކަމުގަ ކަނޑައަޅާފީމުވެ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދައިގެ ފަރުޟު އަދާކުޅަވުމަށް ފަރުވާތެރިވުމަށާ، މި މާތް މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ މަޣުފިރަތަށް އެދި ހެޔޮ ޢަމަލުތައް ގިނަކުރުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަމުވެ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ މުޅި އިސްލާމީ އުއްމަތަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ދަރުމައާ ޘަވާބުން ފުރިގެންވާ އުފާ ފާގަތި މައްސަރެއްކަމުގަ މާތް ﷲ ލައްވާށޭ. آمين. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 1 ރަމަޟާން 1447 ހިޖުރީ، 17 ފެބްރުއަރީ 2026 މީލާދީ، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް.